안녕하세요 여러분. 없으면 손해보는 꿀템을 소개할게요. 바로 이 촉촉한 동전 가문어입니다. 600g의 대용량으로 냉동 보관이 가능해서 언제든지 꺼내서 요리할 수 있답니다. 특히 타코야끼를 만들 때 이 가문어를 넣으면 쫄깃한 식감이 살아나서 정말 맛있어요. 버터에 볶아도 훌륭한 간식이 되고 간편하게 국물 요리에 넣어도 진한 풍미가 우러나니 너무 만족스럽습니다. 지퍼팩으로 보관이 용이해서 원하는 만큼 쉽게 꺼내 쓸 수 있어요. 여러분도 집에서 간편하게 가문어 요리를 즐겨보세요. 속이 시원해지는 이 꿀템 추천드립니다.